ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުން، ކޮބާ ހާލު ކިހިނެއް؟ މިސްގެ ދުޢާއަކީ ހުރިހާ ކުދިން ވެސް ޞިއްޙަތު ސަލާމަތުން ހެޔޮ ހާލުގަ ލެހެއްޓެވުން. ދެން ހުރިހާ ކުދިންނަށް ވެސް ޑީޕީއެސް ޓެލެކުލާހަށް މަރުޙަބާ ކިޔަން. ދެން ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ހިނގާ ދުޢާއެއް ކިޔާލަމާ ދޯ. ތިކުދިންނަށް އެނގޭނެ ކޮންމެ ދުވަހަކު ފިލާވަޅު ކިޔުމުގެ ކުރިން ނޫނީ ފެށުމުގެ ކުރިން އަހަރުމެން ދުޢާއެއް ކިޔާލަން. އޭރުން އަހަރުމެންނަށް އެއްޗިހި ދަސްވުމަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ ހިނގާ ފުރަތަމަ ދުޢާ ކިޔާލަން. ހުރިހާ ކުދިން ވެސް މިސްއާ އެކީގަ ދުޢާ ކިޔާލާތި އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ ހުރިހާ ކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ މިއަދުވެސް މިސް މިއުޅެނީ ތިކުދިންނަށް އަވަށްޓެރިކަމާ ގުޅޭ ގޮތުން އެހެން ފިލާވަޅެއް ގެނެސްދޭން. އެހެންމަ ފުރަތަމަ ހިނގާ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލަން. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ކަންނޭނގެ މިހާރު ކޮން ސުރުޚީއެއްކަން. އެހެންނަމަވެސް މިސް ދޭނަން އަކުރުތަކެއް މިއަދުވެސް. ކޮބާ މި އަކުރުތައް ބޭނުންކޮށްގެން ހަމަ ތިކުދިން އެއް ލަފްޒު ހަދާލަންވީ. އިނގޭ؟ މި އަކުރުތައް ހުރިހާ އަކުރެއް ހިމަނަން ޖެހޭނެ. ކޮބާ ހުރިހާ ކުދިންނަށް ހެދިއްޖެތަ އަކުރުތައް؟ މިސް އުއްމީދު ކުރަން މިހާރު ހުރިހާ ކުދިންނަށް މީ ކޮން ލަފްޒެއްކަން ނޫނީ ކޮން ބަހެއްކަން އެނގޭނެ ކަމަށް. އިނގޭ؟ ހިނގާ ބަލާލަމާ ކޮން ބަހެއްކަމަށް. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅުގެ ނަން. ހުރިހާ ކުދިން ކިޔާލައްޗޭ. ކަމުގެ ޒަމާން. މިއަދު މިއުޅެނީ ތިކުދިންނަށް ގަވާއިދުގެ ބައިން ކަމުގެ ޒަމާންތައް ބުނެދިނުން. އިނގޭ؟ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމުގެ ޒަމާން ކިޔާދޭއިރުގަ ތިކުދިންނަށް އަލަށް ދަސްވާ އެއްޗެއް ކަމަށް މިސްއަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ޖެހޭނެ. ފުރަތަމަ ހިނގާ އަހަރުމެން މިއަދު ދަސްކުރަން އުޅޭ ބައިތައް ބަލާލަން. އޭގެ މާނަޔަކީ ލާނިން އިންޓެންޝަން. މިއަދު ތިކުދިން ދަސްކުރަން މިއުޅެނީ ކޮން އަދި ކީއްވެ؟ މީ ސުވާލު ކުރުމަށް ބޭނުން ކުރެވޭ ދެ ލަފްޒު. އިނގޭ؟ އެހެން މި ދެ ލަފްޒު ބޭނުން ކުރެވޭ ހާލަތްތަކެއް ވެސް އާދޭ. އެހެންވީމަ އެ ހާލަތްތައް އަހަރެމެން އެބަ ދަސްކޮށްލަން ޖެހޭ. ދެން މި އޮންނަނީ ސުވާލެއް ނިންމުމުގަ ކީއްވެ އަތުވެއްޖެ ނަމަ، ޖަވާބުގަ އަންނަން ޖެހޭނެ ފުރިހަމަ ކުރާއިރުގަ ތީއޭ ނޫނިއްޔާއި ވީމައޭ މިގޮތަށް އޮންނަން ޖެހޭނެ ޖަވާބު ލިޔާއިރު. ދެން އަނެއް ބަޔަކީ ކަމުގެ ޒަމާން ބެހިގެންވާ މައިގަނޑު މި އޮންނަނީ ފަސް ބައެއް. އެ ބައިތައް ތިކުދިން މިއަދު ދަސްކުރަން މިއުޅެނީ. އިނގޭ؟ ދެން އެގޮތުން ޒަމާން ބޭނުން ކުރާއިރުގަ، އޭގެ މާނައީ ކަމުގެ ޒަމާން ބޭނުން ކުރާއިރުގަ، ތިންވަނަ ފަރާތަކަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާނަމަ މި ބޭނުން ކުރަނީ ވާކަން މި ޒަމާން. މިސާލަކަށް މިއޮތީ ކުރެޔޭ، ފެންވަރައޭ، ނަމާދު ކުރެޔޭ. ދެން އޭގެ އިތުރުން ތިކުދިން ކޮށްލަދޭން ޖެހޭނެ 1.4އާ 1.5ގެ މަސައްކަތްވެސް. މިސްއަށް އެނގޭ ތިކުދިންނަށް ފޮތެއް ނެތްކަން. އެހެންނަމަވެސް މިސް ދީފަ އޮންނާނެ މި މަސައްކަތް މި ފިލާވަޅުގަ. ތިކުދިން އޭތި ބަލާގެން ކުޑަފޮތުގަ ހަދާނެ. ދެން މިއޮތީ ސަކްސަސް ކްރައިޓީރިއާ. ހަމަ ކުރީގަ އަހަރެމެން ދަސްކުރި ބައިތައް ދަސްކުރެވުނު ކަމަށް މި ބެލެވެނީ. ކުރިން ބުނެވުނު ބައިތައް ތިކުދިންނަށް ދަސްވެގެން ދިޔާމަ. އޭގެ މާނަޔަކީ ކޮން އަދި ކީއްވެ. މި ދެ ލަފްޒު ބޭނުންކުރާ ހާލަތްތައް ދެނެގަތުމާ، ސުވާލެއް ނިންމުމުގަ ކީއްވެ އަތުވެއްޖެ ނަމަ، ޖަވާބުގަ ތީއޭ، ވީމައޭ އޮންނަން ޖެހޭނެކަން. ދެން ކަމުގެ ޒަމާން ބެހިގެންވާ މައިގަނޑު ފަސް ބަޔަށް އަދި ކަމުގެ ޒަމާން ބޭނުންކުރާއިރު ތިންވަނަ ފަރާތަކަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާނަމަ ބޭނުންކުރާނީ ވާކަންކަން ތިކުދިން މިއަދު ދަސްކުރެވިގެން ދާނެ. ދެން ހަމައެއާއެކު ދެން ތިކުދިން ކޮށްލަންޖެހޭ މަސައްކަތެއް މިއޮތީ. ދެން މި ބަލާލަނީ ކޮން އަދި ކީއްވެ މި ދެ ލަފްޒު ބޭނުންކުރާ ހާލަތްތައް. ނޫނިއްޔާ އެ ބޭނުންކުރަންޖެހޭ ގޮތްތައް. ފުރަތަމަ މިއޮތީ ކޮން. މީ އަހަރުމެން ކޮން، މިހާރު މިއޮތީ ކޮން އަދި ކީއްވެ މި ދެ ލަފްޒު ބޭނުންކުރާ ހާލަތްތައް އަހަރުމެން ދެނެގަންނަން ޖެހިފަ. އެގޮތުން ފުރަތަމަ މިސް ނަގާ މިއޮތީ ކޮން. ކޮން މީ ސުވާލެއް އުފެއްދުމުގެ ގޮތުން ބޭނުންކުރެވޭ ލަފްޒެއް. ދެން އެގޮތުން މި ލަފްޒު މި ބޭނުންކުރަނީ ތަނެއް، ވަގުތެއް އަދި ކަމެއް އޮޅުންފިލުވުމަށް ކުރާ ސުވާލެއްގެ ކުރީގަ ނުވަތަ ފަހަތުގަ ބޭނުންކުރާ ލަފްޒެއްގެ ގޮތުގަ. ދެން މިސާލަކަށް މިއޮތީ މެޗު އޮތީ ކޮން ތަނެއްގަހޭ؟ މީ އަހަރުމެން އާންމުކޮށް ކުރެވޭ ސުވާލެއް ދޯ؟ ކޮން ތަނެއްގަހޭ؟ ދެން ހަމަ އެއާއެކީގަ މިއޮތީ ކޮންއިރަކުތަ ސުކޫލަށް ދަނީ؟ މިވެސް އަހަރުމެން ސުވާލު ކުރާ ސުވާލެއް ނޫނީ ސުވާލު ކުރާ ގޮތެއް. ދެން މިއޮތީ މީ ކޮން އެއްޗެއް؟ މިގޮތަށްވެސް ސުވާލު ކުރަން. އެހެންނު ކުދިން؟ މީ ކޮން ބޭނުން ކޮށްގެން އަހަރުމެންނަށް ތަފާތު ގޮތްގޮތަށް ސުވާލު ކުރެވިދާނެ. އެގޮތަށް މި ކުރަނީ ކޮންކަހަލަ ހާލަތެއްގަ؟ ވަގުތު، ތަން އަދި ކަމެއް އޮޅުން ފިލުވުމަށް ކުރާ ސުވާލެއްގެ ގޮތުގަ. ދެން މިއޮތީ ކީއްވެ؟ ކީއްވެ މި ސުވާލުގެ ތެރޭގަ މި އޮންނަނީ ލަފްޒު ބޭނުން ކުރެވެނީ ކަންކަން އޮޅުން ފިލުވުމަށް. އޭގެ މާނަޔަކީ ކަމެއް އޮޅުން ފިލުވަން ވެއްޖެއްޔާ އަހަރުމެން ކީއްވެހޭ މިހެން މިހެން މި ވަނީ. އެހެން އެގޮތަށް ބޭނުން ކުރާއިރުގަ ކީއްވެ މި އަންނަނީ. އިނގޭ؟ ދެން އެފަދަ ހާލަތުގަ ބައެއް ފަހަރަށް އަހަރުމެން ބޭނުންވާނެ ސަބަބު. އެ ސުވާލު ކުރީމަ އެއީ ކޮން ސަބަބަކާ ހުރެކަން އެކަމެއް ވެގެން އެދަނީ. އެހެންވީމަ ސުވާލު މި އަންނަނީ ކީއްވެހޭ؟ ދެން އެގޮތުން ސަބަބު އަހަރުމެން އެބަ ދެނެގަންނަން ޖެހޭ ޖަވާބުދާރީވުމުގެ ގޮތުން. އެހެންމަ އެގޮތުން މިއަށްވެސް މި އަންނަނީ މި ކީއްވެ މި ލަފްޒަށްވެސް މި އަންނަނީ ސުވާލެއްގެ ކުރީގަވެސް އަތުވެދާނެ، ނޫނީ ފަހަތަށްވެސް ބޭނުން ކުރެވިދާނެ. އެގޮތުން މިސާލަކަށް މިއޮތީ ކޮއްކޮ ރޮނީ ކީއްވެގެން ހެއްޔޭ؟ ހަމަ ކީއްވެ މަސްވެރިކަން ދަށްވަނީ؟ މިގޮތަށްވެސް ސުވާލު ކުރެވިދާނެ، ކުރިއަށްވެސް ފަހަތަށްވެސް. ދެން މިސް ތިކުދިންނަށް ލާނިން އިންޓެންޝަންގަ ބުނެފަ އެބައިން ކީއްވެ ސުވާލަށް ޖަވާބު ދޭން ޖެހޭއިރުގަ ވަކި ގޮތަކަށް ޖަވާބު ދޭން ޖެހޭކަން. އެހެންވީމަ އެބައި ތިކުދިންނަށް މި ގެނެސްދެނީ. އެހެންމަ ކީއްވެ ސުވާލެއް ކޮށްފި ކަމުގަ ވަންޏާއި އެބަ ޖެހޭ އެ ޖަވާބުގަ ނިންމާއިރުގަ ޖުމްލާގެ ނިމުން އަންނައިރުގަ ތީއޭ ނޫނިއްޔާއި ވީމައޭ މި ބަސް އޮންނަން ޖެހޭނެ. ދެން މިސް ތިކުދިންނަށް މިސާލެއްވެސް މިއޮތީ ގެނެސްދީފަ. މިސާލަކަށް މިއޮތީ ކޮއްކޮ ރޮނީ ކީއްވެގެން ހެއްޔޭ؟ އެހެން ބުނީމަ އޭގެ ޖަވާބުގަ މިއޮތީ ބުނެފަ ބަނޑުހައިވީމައޭ. ދެން އަނެއް ޖަވާބު މިއޮތީ ބަނޑަށް ތަދުވާތީއޭ. މި ދެ ޖަވާބަކީ ވެސް ހަމަ ރަނގަޅު ދެ ޖަވާބު. އެއް ޖަވާބު މިއޮތީ ވީމައޭ، އަނެއް ޖަވާބު މިއޮތީ ވާތީއޭ. ދޯ؟ އެހެންވީމަ އޭގެ މާނަ ތީއޭ ވީމައޭ މި ދެ ބަސް އެބަ އަންނަން ޖެހޭ. މިއިން ކޮންމެ ބަހެއް އަޔަސް ހަމަ ޖަވާބު ރަނގަޅުވާނެ. ދެން ކީއްވެ ރަށް ގިރަނީ؟ އޭގެ ޖަވާބަކަށް މިއޮތީ ފަރުތައް ހަލާކުވީމައޭ. ދެން އަނެއް ޖަވާބު މިއޮތީ ގޮނޑުދޮށުން ވެލި ނަގާތީއޭ. އަހަރެމެން ގޮނޑުދޮށުން ވެލި ނަގަމެއްނު ދޯ؟ އެހެންވީމަ އޭގެ މާނަޔަކީ ފަރުތައް ހަލާކުވެގެން ރަށް ގިރާ ގޮތް ދިމާވާނެ. އެހެންވެގެން މި ސަބަބުތައް އޮޅުންފިލުވަން އަހަރުމެން މި ބޭނުންކުރަނީ ކީއްވެ؟ ސާފުތަ ކުދިންނަށް؟ މިހާރު މިއޮތީ ޒަމާން ބެހިފައިވާ ބައިތައް. އެ ބައިތަކުގެ ތަފްސީލް ތިކުދިންނަށް މި ގެނެސްދެނީ. އެގޮތުން ޒަމާން ބެހިފަ މި އޮންނަނީ މައިގަނޑު ފަސް ބަޔަކަށް. އެއީ ވާކަން، ވޭވޭ ހުރިކަން، ނިމުނުކަން، ނިމިނިމުނުކަން، ވާނޭކަން، މި ފަސް ބައި. ދެން އެގޮތުން ފުރަތަމަ ބަލާލާނީ ވާކަން. ވާކަމަކީ އަބަދުވެސް ވާ ކަންތައްތައް. މިސާލަކަށް، އިރު އަރައޭ. މިހާރު އިރު ކޮންމެ ދުވަހަކުވެސް އިރު އަރާނެ، ހަމަ އެގޮތަށް އިރު އޮއްސޭނެ. ދެން ތިކުދިންނަށް އިނގޭނެ ގަސް ފަޅާނެ، އަބަދުވެސް ގަސް ފަޅާނެ ބިންގަނޑުން. ހަމަ އެގޮތަށް ތިކުދިން ކޮންމެ ދުވަހަކުވެސް ފެންވަރާނެ، ކާނެ، ބޯނެ، ނިދާނެ. މި ހުރިހާ ކަމަކީވެސް އަހަރުމެންގެ އަމިއްލަ ނަފްސުން އަބަދުވެސް ވާ ކަންތައްތައް. އިނގޭ؟ ދެން މިއޮތީ ވާނޭ ކަންތައްތައް. މިސާލަކަށް، ކޮންމެ މީހަކީވެސް މަރުވާނެ މީހެއް ދޯ؟ އެއްނު؟ އެހެންވެގެން މީ ވާނޭ ކަމެއް. ދެން މި އޮންނަނީ ވޭވޭ ހުރި ކަމެއް. ވޭވޭ ހުންނަ ކަމެއް، މިސާލަކަށް ކޮކާ އުދުހެނީ. ކޮކާ އުދުހި އުދުހި އަބަދުވެސް އުޅޭނެ. އެހެންވީމަ ކޮކާ އުދުހެނީއޭ ބުނީމަ އޭގެ މާނައީ އެކަން އެ ވަގުތަކު ވަމުން އެދަނީ. ދެން މިއޮތީ ނިމުނު ކަންތައް. ނިމުނު ކަމަކީ މިހާރު ކަން ނިމިފަ ހުންނަ. މިސާލަކަށް އަލީ ނިދާފަ އޮވެފަ ހޭލީ. އެހެންވީމަ ބުނާނެ އަލީ ހޭލައިފިއޭ. އޭގެ މާނައަކީ އެކަން އެއޮތީ ނިމިފަ. ދެން މިއޮތީ ނިމި ނިމުނުކަން. ނިމި ނިމުނު ކަމުގަ މި އޮންނަނީ މާ ކުރިން ނިމިފަ ހުންނަ ކަންތައް. މިސާލަކަށް ބައްޕަ ޙައްޖަށް ދިޔައޭ. މިހާރު ބައްޕަ ޙައްޖަކަށް ނުދާނެ ކޮންމެ އަހަރަކު ދޯ؟ އެހެންވީމަ ބައްޕަ އެންމެ ފަހަރަކު މިސާލަކަށް ޙައްޖަށް ދާނެ. އެހެންވީމަ ބައްޕަ ޙައްޖަށް ދިޔައޭ ބުނީމަ އެއީ ތަންކޮޅެއް ކުރިން ވެ ނިމިފަ ހުރި ކަންކަން. ދެން ޒަމާން ބެހިފައިވާ ފަސް ބައިގެ ތެރެއިން ވާކަން އަހަރުމެން އިތުރު ތަފްސީލާއެކީގަ މި ގެނެސްދެނީ. މިސާލަކަށް މިއޮތީ ޒަމާން ބޭނުން ކުރެވެނީ އަބަދުވެސް ވާ ކަންކަމަށް. އެއީ ގުދުރަތީ ބައެއް ކަންކަމާ، އާންމު ދިރިއުޅުމުގަ ކޮށްއުޅޭ ކަންކަމުގެ ވާހަކަ ދެއްކުމަށް މި ބޭނުންކުރަނީ ވާކަން. މިސާލަކަށް މިއޮތީ އޭނާ ނަމާދު ކުރެޔޭ، އަލީ މަހަށް ދެޔޭ. މިގޮތަށް މި ބޭނުން ކުރަނީ ތިންވަނަ ފަރާތަކަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާ ނަމަ. މިސާލަކަށް މިސް މި ބުނަނީ މިވެނި ކުއްޖަކު ކޮންމެ ދުވަހަކު ވެސް މިސްކިތަށް ދެޔޭ. މި ބުނަނީ މިސާލަކަށް ތިކުދިން ގާތުގަ މިސް މި ބުނީ އަލީ މިސްކިތަށް ދެޔޭ ކޮންމެ ދުވަހަކު ވެސް. އެހެންވީމަ އަލީ އެއީ ތިންވަނަ ފަރާތަށް ނިސްބަތް ކުރެވޭ ފަރާތަކީ. މިހާރު ތިކުދިން ގާތުގަ މިސް މި ބުނީ އޭގެ މާނައަކީ ތިން ފަރާތެއް އެބަ ހިމެނޭ. މިސްއާ ތިކުދިންނާ އަލީއާ. އެހެންވީމަ ތިންވަނަ ފަރާތަކަށް ނިސްބަތް ކުރަންޏާއި މި ބޭނުން ކުރަނީ ދެޔޭ، ކުރެޔޭ މި އުސޫލު. ދެން މިސާލަކަށް އިރު އަރައޭ، ވައި ޖެހެޔޭ، ނުވަތަ ނުޖެހޭ ބުނެވިދާނެ. މީ ގުދުރަތީ ގޮތުން ކޮންމެ ދުވަހަކުވެސް ވާ ކަންތައްތައް. އަބަދުވެސް ވަމުންދާ ކަންތައްތައް. ދެން އަހަރެން މަހަށް ދަމޭ، އަހަރެން ސުކޫލަށް ދަމޭ. މިގޮތަށް ބޭނުން ކުރާނީ އަމިއްލަ ނަފްސަށް ނިސްބަތްކޮށް ބުނާއިރުގަ. މިސާލަކަށް، ދެޔޭ ބުނަންޏާ އޭގެ މާނައަކީ އެދަނީ ތިންވަނަ ފަރާތަކަށް، ދަމޭ ބުނަންޏާ މިދަނީ އަމިއްލަ ނަފްސަށް ނިސްބަތްކޮށް ބުނާ ގޮތަށް. މިސާލަކަށް، އަހަރެން ނަމާދު ކުރަމޭ، އަހަރެން ފެންވަރަމޭ، އަހަރެން ދަތް އުނގުޅަމޭ. މިގޮތަށް ބުނަންޏާ އެއީ އެ ކުއްޖެއްގެ އަމިއްލަ ނަފްސަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާ ގޮތް ވާކަމުގެ ތެރެއިން. ސާފުތަ ހުރިހާ ކުދިން؟ ދެން ބަލާލާނީ ވޭވޭ ހުރި ކަންކަން. މިހާރު ވޭވޭ ހުންނަ ކަންކަމަކީ އަބަދުވެސް ހިނގަ ހިނގާ ހުންނަ ކަންތައްތައް. މިސާލަކަށް، މީހަކު އެ ވަގުތު މިސާލަކަށް ކަމެއް ކުރަން ހުރި، އެ ކުރާ ކަމަކަށް ގުޅުވާފަ، އެ ބުނާ ބަހަށް މި ކިޔަނީ ވޭވޭ ހުންނަ ކަންކަން. ދެން އެގޮތަށް ބަހަށް މި ގުޅުވަނީ ފަހަތަށް ނީ މި އަކުރު. އެ އަކުރު އަންނަންޏާ އޭގެ މާނަޔަކީ އެކަމެއް އެ ވަގުތަކު ކުރަނީއޭ. އެ އަހަރުމެންނަށް ފެންނަ އިރުގަ އެމީހަކު އެކަމެއް ކުރަން ހުންނާނެ. އެހެންވީމަ މި ބޭނުން ކުރަނީ ވޭވޭ ހުރި ކަމުގެ ޒަމާނަށް. މިސާލަކަށް މިއޮތީ އޭނާ ނަމާދު ކުރަނީއޭ، ވާރޭ ވެހެނީއޭ، ގަޑި ޖެހެނީއޭ، ސުކޫލު ހުޅުވަނީއޭ. މިގޮތަށް ނޫނަށް އިބިފިލި ދެފިލި ޖެހިގެން ނިމެންޏާ އޭގެ މާނަޔަކީ މީ ވޭވޭ ހުރި ކަމުގެ ޖުމްލަތަކެއް. އެއީ އޭގެ މާނަޔަކީ އެ ވަގުތު ވާހަކަ ދެކެވޭ ވަގުތު އެކަމެއް ހިނގަ ހިނގާ ހުންނަ ކަންކަން. ދެން މި ބަލާލަނީ ނިމުނުކަން. ނިމުނުކަމުން މި ދޭހަކޮށްދެނީ ވޭތުވެދިޔަ ކައިރި ޒަމާނެއްގަ ހިނގާ ނިމިފައިވާ ކަންކަން. މިސާލަކަށް މިއޮން އޭނާ ގެޔަށް ހިނގައްޖެ، ކޮއްކޮ ބަތް ކައިފިޔޭ، ވެކްސިން ޖަހައިފިޔޭ. އޭގެ މާނަޔަކީ މިސާލަކަށް މިއަދު ވެކްސިން ޖަހާފަ އައިސް ގެޔަށް އައިސް ބުނަނީ އަހަރެން ވެކްސިން ޖަހައިފިޔޭ. އޭގެ މާނަޔަކީ ހަމަ ވަރަށް ކުޑައިރުކޮޅެއްގެ ކުރިން ހިނގި ކަމެއް އެއީ. ދޯ؟ އެކަމެއް އެކަމަކު ނިމިފައި އޮތީ. އެހެން ވެއްޖިއްޔާ ބުނާނެ މީ ނިމުނު ކަމެކޭ. އެގޮތަށް ނިމުނުކަން ފާހަގަވާ ދެ އަކުރެއް އަހަރުމެންނަށް ފެންނަން އެބަ ރަތްކުލައިން ފާހަގަވެފަ. އޭގެ މާނަޔަކީ ނިމުނު ކަމެއް އަންގައިދެނީ ޖުމްލާގަ ޖެ ނުވަތަ ފި މި ދެ އަކުރު އޮންނާތީ. ދެން މިނޫން ގޮތްގޮތަށް ވެސް ބުނެވިދާނެ ނިމުނު ކަންކަން. އެހެންނަމަވެސް އާންމު ގޮތެއްގަ ނިމުނު ކަމެއްގެ ވެއްޖިއްޔާއި މި ދެ އަކުރު ޖުމްލަ ތެރޭގަ ނިންމާއިރުގަ އޮންނާނެ. މިސާލަކަށް އޭނާ ހިނގައްޖެ، ކޮއްކޮ ބަތް ކައިފިޔޭ، އަލީ ނިދައިފިޔޭ، އެގޮތަށް ބޭނުން ކުރާނެ. ދެން މިއޮތީ ނިމި ނިމުނުކަން. މި ނިމުނުކަމަކީ ވޭތުވެދިޔަ ދުރު ޒަމާނެއްގަ ވެ ނިމިފައިވާ ކަންކަން. ކުރިން ނިމުނުކަމޭ ބުނީ ކައިރި ޒަމާނެކޭ، މިހާރު ނިމި ނިމުނުކަމީ ނިސްބަތްވަނީ ތަންކޮޅެއް ދުރު ޒަމާނެއްގަ އެކަމެއް ވެ ނިމިފަ ހުންނަ ކަންކަން. މިސާލަކަށް މިއޮތީ އަލީ މާލޭގަ ކިޔެވިޔޭ. އޭގެ މާނަޔަކީ އަލީ ތަންކޮޅެއް ކުރިން މާލޭގަ ކިޔަވަން އުޅުނޭ ނޫނީ ކިޔެވިޔޭ. އެކަމް މިހާރަކު އެކަމެއް އޭނައެއް ނުކުރޭ. ދައްތަ އޮފީހުގަ އުޅުނޭ. އޭގެ މާނަޔަކީ ދައްތަ މިހާރު އޮފީހުގަ ނޫޅޭތީ އެހެން އެބަ ދައްތަ އޮފީހުގަ އުޅުނޭ. މީ ނިމިފަ، ނިމި ނިމުނު ކަމެއްގެ ގޮތުގަ ފާހަގަ. މިސާލަކަށް ރާއްޖެއަށް ސުނާމީ އެރިޔޭ. މިހާރު ސުނާމީ އަރާގެން ކިތަންމެ އަހަރެއް ވެއްޖެ. އެހެންނު؟ އެހެންވީމަ މިއީ ނިމި ނިމުނު ކަމެއްގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ. މިސާލަކަށް ނިމި ނިމުނު ކަމުން އަންގައިދެނީ މިހާރު ނުކުރާ ނަމަވެސް ކުރިން ކޮށްފައިވާ ނޫނީ ކުރިން ވެފައިވާ، ނިމި ނިމުނު ކަމުން އަންގައިދެނީ މިހާރު ނުކުރާ ނަމަވެސް ކުރިން ކޮށްފައިވާ ނޫނީ ކުރިން ވެފައިވާ ކަންކަން ނޫނީ ނިމިފައިވާ ކަމެއް ބުނެދިނުމަށް. ދެން މިއޮތީ އެންމެ ފަހުބައި، އޭގެ މާނަޔަކީ ވާނޭ ކަންކަން. ވާނޭ ކަންކަމަކީ އަހަރެމެންގެ މުސްތަގުބަލުގަ ހިނގާފާނެ ކަމަކާ ނިސްބަތްކޮށްފަ ބުނެދޭ ކަންކަން. މިސާލަކަށް ވާނޭ ކަމުން ދޭހަކޮށްދެނީ އަންނަން އޮތް ޒަމާނުގަ ހިނގާނެ ކަންކަން. މިސާލަކަށް ބަސް ބުނުމުގެ ފަހުން ހިނގާނެ ނުވަތަ ހިނގާފާނެ ކޮންމެ ކަމަކީ ވާނޭ ކަމެއް. މިސާލަކަށް މިއޮތީ ވައި ގަދަވާނެ. އޭގެ މާނަޔަކީ ވިއްސާރަ ވެހެންޏާއި ވައި ގަދަވާނެ. ދޯ؟ އެހެންވީމަ އަހަރެމެންނަށް ބުނެވިދާނެ ވިއްސާރަ ހަދާފުރިއްޔާ ވައި ގަދަވެދާނެ. ނޫނީ ވައި ގަދަވާނެ. ދެން ދައްތަ ކުނި ކަހާނެ. އޭގެ މާނަޔަކީ މިސާލަކަށް ދައްތަ ފެންވަރާ ނިމިގެން ނޫނިއްޔާއި މާމަ ގެއިން އައިސްގެން ދައްތަ ކުނި ކަހާނެ މަންމަ ބުނެފާނެ. ދެން ހަމަ އެގޮތަށް މާމަ ގެޔަށް ދާނަމޭ. އޭގެ މާނަޔަކީ ކުއްޖަކު މިބުނީ އަހަރެން ތަންކޮޅެއް ފަހުން މާމަ ގެޔަށް ދާނަމޭ. އެކަމަކު އޭނަ އޭރަކު އަދި ނުއެއްދޭ، ފަހުން ދާ ވާހަކަ ބުނީ. އެހެންނު؟ އެހެންމަ ވާނޭކަން މި ބުނެދެނީ މުސްތަގުބަލުގަ ކުރަން ބުނާ ނުވަތަ ކުރާނެ ކަންކަމާ ގުޅުވާފަ. ދެން ހިނގާ ވާހަކައެއް ކިޔާލަމާ. މިއޮތީ ވަރަށް ރީތި ވާހަކައެއް ކުޑަކުޑަ. އިނގޭ ތިކުދިންނަށް މިސް ގެނެސްދޭ ވާހަކައެއް. މި ވާހަކާގަ ބޭނުންކޮށްފަ ހުންނަ ޖުމްލަތަކާ މެދު ވަރަށް ބޮޑަށް ވިސްނާތި. އިނގޭ؟ މިހާރު އައިޝާޔަކީ ވަރަށް ބަސްއަހާ ކުއްޖެއް. އޭނާ މަންމަދެކެ ވަރަށް ލޯބިވޭ. ދެން އައިޝާ އޭނާގެ މަންމަޔަށް ވަރަށް އެހީވޭ. އެގޮތަށް އެހީވަމުން މީނަ ކޮންކަމެއް މި ކުރަނީ؟ ކައިނިމުމުން ތަށިތައް ދޮވެދޭ. ތިކުދިން ކުރަންތަ އެކަންތައް؟ މަންމަމެންނަށް އެހީވަންތަ؟ އެހީވާނެ ކަމަށް މިސް އުއްމީދު ކުރަނީ. އިނގޭ؟ ހުރިހާ ކުދިން ޖެހޭނެ އެހީވާން. ދެން މިއޮތީ އޭނާގެ މަންމަޔާއެކު އެއްޗިހި ދޮންނަން ވެސް އެހީވާ ވާހަކަ. މިސްއަށް ޔަގީން ބައެއް އަންހެން ކުދިން މަންމަމެންނަށް އެހީވާނެ. އިނގޭ؟ އެއްޗިހި ދޮވެ، ތަށިތައް ދޮވެދީ ހަދަން. ދެން އެއްޗިހި ދޮވެ ނިމުމުން ހިއްކަން ވެސް އަޅާދެޔޯ. އިނގޭ؟ އެހެން މިކަހަލަ މަސައްކަތަކީ އާންމުކޮށް އަބަދުވެސް ކުރަން ޖެހޭނެ މަސައްކަތެއް ދޯ؟ ނޫނީ ކުރާ މަސައްކަތެއް އެހެންވެގެން. އިނގޭ؟ ދެން މިއޮތީ އައިޝާ މަންމަޔާއެކު ހަވީރު ހިނގާލަން ވެސް ދެޔޯ. ތިކުދިން ދަންތަ ހަވީރު ހިނގާލަން މަންމަޔާއެކީގަ ނޫނީ ދައްތަޔާއެކީގަ؟ ދާނެ ދޯ؟ އެކަމް މިހާރު މި ދުވަސްކޮޅު ނުވާނެ އެހެން ބޭރަށް ނުކުންނާކަށް. އިނގޭ؟ ދެން މިއޮތީ އައިޝާގެ އަވަށްޓެރި ކުޑަކުދިންނަށް ވާހަކަ ވެސް ކިޔާދެޔޯ ކޮންމެ ދުވަހަކު. އައިޝާއަކީ އެހެން ވަރަށް ރަނގަޅު ކުއްޖެއް ދޯ؟ ކުޑަކުދިންނަށް އެހީވެ، އެކުދިންނަށް ވާހަކަ ވެސް ކިޔާދޭ ވާހަކަ މިއޮތީ. ދެން މިއޮތީ އައިޝާ މަންމަ ކީއް މި ކޮށްދެނީ؟ އައިޝާ ނިދާގަޑީގަ އޭނާގެ މަންމަ އައިޝާޔަށް މި ވާހަކަ ކިޔާދެނީ. ކިޔާދިނީމަ އެ ވާހަކަ ގޮސް މި ކިޔާދެނީ އައިޝާގެ އަވަށްޓެރި ކުދިންނަށް. އިނގޭ؟ ވާހަކަ ރަނގަޅުތަ؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަސް ވާހަކަ ކަމުދިޔަ ކަމަށް. އިނގޭ؟ ދެން މިއޮތީ މިދިޔަ ހަފްތާގަސް މިސް މި ޅެން ދީފަ އޮންނާނެ. މީން ތިކުދިން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އޮވޭ. އިނގޭ؟ ޅެން ކިޔާފަ ތިކުދިން ފާހަގަކުރަންވީ މިސް މިއަދު މި ނަގާދިން ވާކަމުގެ ޒަމާނާ ގުޅޭ ބަސްތަކަކީ ކޮބައިކަން މި ޅެމުގަ އޮތް. މިސާލަކަށް މިއޮތީ އާތިކާމެންގޭ ވަށައިގެން ރީތި ގޭތައް ހުރޭ. އާތިކާ އެ ގެތަކުގެ އެންމެންނަށް އެހީވެ ގަދަރު ކުރޭ. ދެން މީ އެނގޭ އަވަށްޓެރިންނޭ އެކުއެކީގާ ދިރިއުޅޭ. މީހުނަށް އޭނާ ބުނޭ އެކުވެރި މި ގޮތްތައް ދަސްކުރޭ. ފެންނަ ހިނދު ހިނިތުންވެލާ އަދި ހާލު ހުރި ނެތްގޮތް ބަލާ. ކޮންމެ މީހަކު ނަމަވިޔަސް އޭނާ އަވަސްވެ ސަލާން ކުރޭ. ދެން މިތަނުން ތިކުދިން ފާހަގަކުރަންވީ މި ޅެމުގެ ތިކުދިންނަށް މިއަދު ތި ދަސްކުރެވުނު ވާކަމުގެ ޒަމާނާ ގުޅޭ ބަސްތައް ހޯދާފަ ބޮޅެއް އަޅާނީ ނޫނިއްޔާ ދަށު ރޮނގު ދަމާލާނީ. އިނގޭ ކުދިން؟ މިސާލަކަށް މިސް ބުނެދީފާނަން އެއްތަންކޮޅު. މިސާލަކަށް މިނަނީ ހުންނަނީ އުފަލުންމެޔޭ އެކަމަށްޓަކާމެ ޝުކުރު ކުރޭ. އޭގެ މާނައަކީ އާތިކާ އަބަދުވެސް ކޮންމެ މީހަކު ކޮންމެ ކަމެއް ކޮށްދިނަސް ޝުކުރު ކުރެޔޭ. އެއީ އާންމުކޮށް އޭނަ ކުރާ ކަމެއްވީމަ އެތަނުގަ ޝުކުރު ކުރޭ. އެހެންވީމަ މިތަންކޮޅު ވާނީ ކޮންބަޔަކަށް؟ ވާކަމުގެ ޒަމާނަށް ދާނީ ދޯ؟ އެހެން ތިކުދިން އެގޮތަށް ވިސްނާގެން މި ޅެމުގަވެސް އެގޮތަށް ދަށުރޮނގު ނޫނިއްޔާއި ބޮޅެއް އަޅާލާނީ އެ ބަސްތައް ހޯދާލާފަ. އިނގޭ ކުދިން؟ ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތެއް. މިސް ތިކުދިންނަށް ހަވާލުކޮށްފައި މަސައްކަތެއް. މި މަސައްކަތް ތިކުދިން ޖެހޭނީ ތިކުދިންގެ ކުޑަފޮތުގަ ކޮށްލަން. ސުވާލުތަކެއް މިއޮތީ. ފުރަތަމަ ސުވާލުގަ މިއޮތީ، އައިޝާ ކޮންމެ ދުވަހަކު މަންމައަށް އެހީވުމަށް ކުރާ ކަންކަމަކީ ކޮބާ ހެއްޔޯ؟ އެނގޭ ދޯ؟ ކޮންކަމެއް ކޮށްދެނީ އައިޝާ؟ ވަރަށް ބައިވަރު ކަންތައް ކޮށްދޭ ދޯ އޭނަ މަންމައަށް؟ ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވެސް ޔަގީން މިހާރު ހުރިހާ ކަމެއް އެނގޭނެ. ދެން މިއޮތީ ކަމުގެ ޒަމާން މައިގަނޑު ގޮތެއްގަ ބެހޭ ބައިތަކަކީ ކޮބާ ހެއްޔޯ؟ މިސް ކިޔާދީފަ އޮންނާނެ ކަމުގެ ޒަމާން ބެހޭ މައިގަނޑު ބައިތަކެއް. އެ ބައިތައް ތިކުދިން ލިޔެދޭން ޖެހޭނީ. ދެން ނޫނުގަ މިއޮތީ ވާކަމުގެ ޒަމާން ބޭނުން ކުރެވޭ ހާލަތު ބުނެދެމު. މިތަނުގަ ވާކަން މި ބުނެފަ މިއޮތީ މިއަދު މިހާރު މިގެ ފިލާވަޅުގަސް ބޮޑަށް ބާރުލާފަ މިއޮތީ ވާކަމުގެ ޒަމާނަށް. އިނގޭ؟ އެހެންވީމަ ވާކަމުގެ ޒަމާން ބޭނުން ކުރެވޭ ހާލަތު ތިކުދިން ބުނެދެންވީ. ދެން މިއޮތީ ރާގަ ކޮން އަދި ކީއްވެ؟ މި ދެ ލަފްޒު ބޭނުންކޮށްގެން ތިކުދިން އަމިއްލައަށް ހަދާލަން ޖެހެނީ ދެ ސުވާލު. ދެން އެ ސުވާލުގެ ޖަވާބުވެސް ޖެހޭނެ ލިޔެލަން. އިނގޭ ކުދިން؟ މިސް ބުނެދިން ގޮތަށް ލިޔައްޗޭ. އެއީ ސުވާލުގެ ޖަވާބު ލިޔާއިރު ކޮން ބައިތަކެއް ހިމަނަން ޖެހެނީ؟ ކޮން ލަފްޒެއް އޮންނަން ޖެހެނީ؟ ޖަވާބު ނިންމާއިރުގަ ތީއޭ ނުވަތަ ވީމައޭ. އެ ދެ ބަސް އޮންނަން ޖެހޭނެ. އިނގޭ؟ ދެން މީ ބޮޑުފޮތުގެ މަސައްކަތް. އެހެނަސް މިސް އެނގޭ ތިކުދިން އަތުގަ ބޮޑުފޮތެއް ނެތްކަން. އެހެންވެ މިސް މިއޮތީ ބޮޑުފޮތުގަ އޮތް ބައެއް މިތަނަށް ލާފަ. ދެން މީވެސް ހަދާނެ ތިކުދިންގެ ކުޑަފޮތުގަ ހަދާފަ މިސްއަށް ފޮނުވާނެ. އިނގޭ؟ ދެން މިސް މިފަހަރު ބޭނުންވޭ ތިކުދިން ފޮނުވާއިރުގަ ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ކުލާހާ އެ ކުއްޖެއްގެ ނަން ފުރިހަމަޔަށް ފޮޓޯގަ އެނގޭނެ ގޮތަށް ލިޔެފަ ބޭއްވުން. އިނގޭ؟ އެއީ ކުރީ ފަހަރުވެސް މިސްއަށް ވަރަށް އުނދަގޫވީ ކޮން ކުލާހެއްކަން ނޭނގޭ ވަރަށް ގިނަ ކުދިން ތިބި. ވަރަށް މަދު ކުއްޖަކު ކުލާސް ލިޔެފަ އޮތީ. އެހެންވީމަ މިސް އުއްމީދު ކުރަން މި ހަފްތާގަ ހުރިހާ ކުދިން ވެސް ކުލާހާ ނަމާ ވަރަށް ރަނގަޅަށް ލިޔެފަ މިސްއަށް ފޮނުވާނެ ކަމަށް. އިނގޭ؟ އަދިވެސް އެއްފަހަރު ހިނގާ މިއަދު އަހަރެމެންނަށް ދަސްކުރެވުނު ކަންކަން ބަލާލަމާ. ދޯ؟ ކޮން ބައިތަކެއް އަހަރެމެންނަށް މިއަދު ދަސްވީ؟ ކޮން އަދި ކީއްވެ މި ދެ ލަފްޒު ބޭނުންކުރާ ހާލަތްތަކާ، ސުވާލެއް ނިންމުމުގަ ކީއްވެ އަތުވެއްޖެނަމަ، ޖަވާބުގަ ތީއޭ ވީމައޭ އޮންނަން ޖެހޭނެކަން. ދެން ކަމުގެ ޒަމާން ބެހިގެންވާ މައިގަނޑު ފަސް ބަޔާ، ކަމުގެ ޒަމާން ބޭނުންކުރާއިރު ތިންވަނަ ފަރާތަކަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާ ނަމަ، ބޭނުންކުރާނީ ވާ ކަންކަން. ތިކުދިން މިއަދު ތި ދަސްކުރީ. އެހެންނު؟ ދެން އޭގެ އިތުރުން މިއޮތީ ސުވާލުތައް ހަދާފަ، 1.4އާ 1.5ގެ އޮތް މަސައްކަތް. އެއީ ބޮޑުފޮތް އެހެނަސް ބޮޑުފޮތް ނެތްކަން މިސްއަށް އެނގޭ. އެހެން ތިކުދިން އެ ބައިތައް ދޫކޮށްލާނެ ކަން މިސް ދީފަ އެބައިން ބޮޑުފޮތުގެ މަސައްކަތް މި ފިލާވަޅުގަ. އެހެން އެ ބައި ބަލާފަ ހަދާނެ. އިނގޭ ކުދިން؟ ދެން ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. DPS Tele Class.